హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎన్ఎస్ఆర్ క్రియేషన్స్. ఇంకో అందమైన బ్లౌజ్ డిజైన్ ఏ విధంగా చేయాలో చూపిస్తాను. మీలో ఎవరికైనా రికార్డెడ్ వీడియోస్ కావాలి అన్నా, డిజైన్ పేపర్స్ కావాలి అన్నా, బిగినర్స్ కిట్ కావాలి అన్నా స్క్రీన్ పైన కనిపిస్తున్న నెంబర్కి వాట్సాప్ చేయండి. ఈ వీడియోలో యూజ్ చేసే మెటీరియల్స్ ఐరన్ నీడిల్స్, కట్ బీడ్స్, చెమ్కీ 4mm సైజ్, 2mm బంచ్ బీడ్స్, థిన్ జెరీ థ్రెడ్ అండ్ జెరీ థ్రెడ్. ఇక్కడ లైన్స్ లాగా డ్రా చేసుకున్నాం కదా, వాటన్నిటి మీద మనం కట్ బీడ్స్ స్టిచ్ చేసుకోవాలి. అయితే ఈ కట్ బీడ్స్ని ఒక్కొక్క రింగ్లో ఒక్క బీడ్ మాత్రమే యూజ్ చేస్తూ ఈ లైన్స్ అన్నిటిని స్టిచ్ చేసేసుకోవాలి. ఇలా అన్ని లైన్స్ అంటే మనకి 4 లైన్స్ కట్ బీడ్స్ స్టిచ్ చేసేసుకున్న తర్వాత ఇక్కడ లోపల నేను 4mm చెమ్కి ఒక 2mm బంచ్ బీడ్ తీసుకుంటూ ఈ విధంగా స్టిచ్ చేస్తున్నాను. అంటే ఒక బాక్స్లో మనకి 4 సైడ్స్ వస్తాయి, ఇంకో బాక్స్లో ఏంటి అంటే ఓన్లీ 2 సైడ్స్ వస్తాయి అన్నమాట. అంటే మనకి గ్యాప్ అనేది లేదు కదా. మీరు ఇక్కడ కూడా 4 సైడ్స్ స్టిచ్ చేసుకోవాలి అని అనుకుంటే ఈ బాక్సెస్ అనేవి కొంచెం లెంత్ పెంచుకోవాలి. సో అలాంటప్పుడు మీరు 4 సైడ్స్ వేసుకుంటే లుక్ అనేది బాగుంటుంది. అంటే 4 సైడ్స్ స్టిచ్ చేస్తే క్లమ్జీ అయిపోతుంది అని నేను ఒక బాక్స్లో ఏమో 4 సైడ్స్, ఒక్కొక్క బాక్స్లో ఏమో 2 సైడ్స్ స్టిచ్ చేస్తున్నాను. లెంత్ పెంచుకోవాలనుకుంటే ఇంకా సైజ్ అనేది పెంచుకోవచ్చు. సో ఈ విధంగా మనం అంతటా ఒక 4mm చెమ్కి 2mm బంచ్ బీడ్స్ స్టిచ్ చేసుకోవాలి. ఈ బాక్సెస్ అన్నిట్లో ఫిల్ చేసేసుకున్న తర్వాత ఈ పైన కూడా సేమ్ ఒక 4mm చెమ్కి ఒక 2mm బంచ్ బీడ్ తీసుకుంటూ 3 సైడ్స్ లాగా అంటే ట్రయాంగిల్ షేప్ లాగా నేను చూపిస్తున్నట్టు స్టిచ్ చేసుకోవాలి. ఈ పైన స్టిచ్ చేసేవి ఆల్టర్నేటివ్గా స్టిచ్ చేసుకోవాలి. ఫైనల్గా మనము బార్డర్లో జెరీ థ్రెడ్ యూజ్ చేసి 2 లైన్స్ చైన్ స్టిచ్ వేసుకోవాలి. ఒకటి ఫార్వర్డ్లో అయితే ఒకటి బ్యాక్వర్డ్లో స్టిచ్ చేసుకోవాలి. అంటే బ్లాక్ మీద ఫుల్ గోల్డ్ వర్క్ కదా, చాలా యూనిక్గా చాలా అందంగా ఉంది. సేమ్ ప్యాటర్న్ని ఫాలో అయిపోతూ నెక్ చుట్టుకి హ్యాండ్స్కి బార్డర్లా వేసుకున్నారనుకోండి, చాలా అందంగా ఉండే బ్లౌజ్ డిజైన్ రెడీ అయిపోతుంది. ఫైనల్ బ్లౌజ్ లుక్ అనేది మీకు ఈ విధంగా ఉంటుంది. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకుని బెల్ సింబల్ తప్పకుండా క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.